దరి దరి తిరి అంతా. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాగుతూ చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాగుతూ చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే కంపల్సరీగా లైక్ కొట్టండి, వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ వీటి వరకు ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఏం చేస్తారంటే ఒక వీడియో ఉంటుంది, ఆ వీడియోని యాడ్ చేసుకోండి. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా, సో ఒక వీడియో ఇస్తే ఆ వీడియోని మీరు యాడ్ చేసుకోవచ్చు. సో లేదంటే ఈ వేరేది కూడా యాడ్ చేసుకోవచ్చు. ఇక్కడ ఉంది ఈ వీడియో. సో ఈ వీడియోని ఎంతవరకు మన బీట్ వరకు ఉందో అంతవరకు కట్ చేసుకోవాలి. సో ఇక్కడ 25 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఇక్కడ కట్ చేసుకోండి. కట్ చేసి ఇప్పుడు ఏం చేస్తారంటే ఇప్పుడు మళ్ళీ ఫస్ట్కి వచ్చేసేయండి. ఇక్కడ 9 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఒక ఫోటో యాడ్ చేసుకోండి. సో ఒక ఫోటో యాడ్ చేసుకోండి, ఏదో ఒకటి మీ ఫోటో కావచ్చు, హీరోయిన్ ఫొటోస్ కావచ్చు, ఏవైనా. సో నేను ఎగ్జాంపుల్గా ఒక ఫోటో యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటోని లాస్ట్ వరకు డ్రా చేసుకోండి. ముందుగా ఈ వీడియో ఎంతవరకు ఉందో అంతవరకు చేసి కిందకి తీసుకురండి. సో ఒకసారి ముందుగా చిన్న సైజ్ చేసుకోండి. సో చిన్న సైజ్ చేసి కొంచెం రొటేట్ చేసుకోండి. కొంచెం రొటేట్ చేసి మళ్ళీ కొంచెం చిన్న సైజ్. సో ఇక్కడ ఎలా వస్తుందో అలా యాడ్ చేసుకోవాలి. సో కొంచెం ఇంకొంచెం రొటేట్ చేద్దాం. సో ఈ విధంగా రొటేట్ చేసుకొని వీడియో కిందికి తీసుకురండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి పైన వీడియో దిగా దీని మీద టచ్ చేసుకొని ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి సో ఇక్కడ క్రోమాకి అని పైనే ఉంటుంది, దీన్ని యాడ్ చేసుకోండి. సో ఇక్కడ గ్రీన్ స్క్రీన్ యాడ్ చేసుకోండి. సో ఇప్పుడు దీన్ని ఇట్లా జూమ్ చేసుకోండి. సో ఇలా ఎంత మినిమం 2500 ఇలా పెట్టేసుకోండి. సో సింపుల్ ఫెదర్ కొంచెం పెంచుకోండి. సో ఈ విధంగా. సో చూసారు కదా ఫోటోని. ఒకవేళ ఇటు అటు కావాలంటే చిన్న సైజ్ పెద్ద సైజ్ చేసుకోవచ్చు. సో మీకు నచ్చిన విధంగా ఇట్లా పెట్టేసుకోండి. సో ఈ విధంగా పెట్టేసి సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రిసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇప్పుడు ఏం చేస్తారంటే సెలెక్ట్ ఆల్ చేసుకోండి. కింద సాంగ్ తీసేసి మళ్ళీ పైనుంచి కాపీ 50 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేసుకోండి. సో ఓపెన్ చేసి ఇక్కడ 9 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే సో ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో యాడ్ చేసుకోవాలి కాబట్టి మీరు ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి సో ఇప్పుడు పేస్ట్ టైల్ చేసుకోండి. సో ప్రతి లిరిక్స్కి సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీ ప్రాసెస్. పేస్ట్ టైల్ చేసుకోవాలి. సో లిరిక్స్కి ఎఫెక్ట్ వస్తుంది, లిరిక్స్ వస్తుంది అండ్ కలర్స్ ఏవైనా ఉంటే అవి కూడా వచ్చేస్తాయి. సో పాయింట్ మీ దగ్గర ఉంటే పాయింట్ కూడా వచ్చేస్తుంది. సింపుల్గా ఈజీగా చేసుకోవచ్చు. మీకు నచ్చిన పాయింట్ కూడా యాడ్ చేసుకోవచ్చు. సో లాస్ట్ వరకు ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి లిరిక్స్ని యాడ్ చేసుకుంటూ వెళ్ళాలి. లిరిక్ మీద టచ్ చేసుకోవాలి. పేస్ట్ టైల్ అదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ ఇక్కడ 25 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఈ లిరిక్ వరకు యాడ్ చేసి సో ఇప్పుడు మళ్ళీ ఏం చేస్తారంటే ముందుగా ఫస్ట్కి వచ్చేసేయండి. ఫస్ట్కి వచ్చి 9 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఇంకో వీడియో యాడ్ చేసుకోండి. సో మీ దగ్గర ఉంటే ఆ వీడియో కూడా యాడ్ చేసుకోవచ్చు. సో నేను చూపించడం కోసం ఒక వీడియోని యాడ్ చేసి చూపిస్తున్నా. సో ఇక్కడ ఈ వీడియో ఉంది కదా ఈ వీడియో. సో ఈ వీడియో మీద టచ్ చేసుకోండి. ఇక్కడ బ్లెండింగ్ ఒపాసిటీ ఉంది, దీని మీద టచ్ చేసి లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకోండి. సో సింపుల్గా వచ్చేస్తుంది ఇలా. సో చూసారు కదా లైటింగ్తో ఎక్సలెంట్ అంటే ఎక్సలెంట్ కనిపిస్తుంది. ఒకవేళ వేరే వీడియో కూడా యాడ్ చేసుకోవచ్చు. సో నేను ఇంకో వీడియో యాడ్ చేసి చూపిస్తా. ప్లస్ ఐకాన్ వీడియో. సో ఈ వీడియో యాడ్ చేస్తున్నా. సో మీకు నచ్చిన వీడియోని యాడ్ చేసుకోండి. నేను జస్ట్ మీకు చూపించడం కోసం ఇక్కడ బ్లెండింగ్ లైటింగ్ స్క్రీన్
సో సింపుల్. మీకు నచ్చిన విధంగా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా, సింపుల్ అండ్ ఈజీగా చేసుకోవచ్చు వీడియోని. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.